อ้ย ก็ใส่ปุ๊บปั๊บแล้วเนาะ ยายอยากให้ใส่เบิ่งเนาะ สวยเนาะ อันนี้แหละใส่แล้ว สีสวยเนาะ ซื้อมาให้ อันละ 89 บาท ซื้อมาแต่ไส มันสีแจ่ม จ๋า พู้นน่ะ ผู้ใดเอิ้นบุ เอฟซี ไป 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 อีหล่าไปเอา มีแต่ผู้ฮัก มีแต่ผู้หอม มีแต่ผู้อยากเอามาให้ โอ้ย สะออนหลาย เอฟซีทั้งในตลาดเขาเจ้าก็ โอ้ย ถามหาแต่อุ๋งอิ๋ง ถามหาแต่อุ๋งอิ๋ง ผู้ใดก็ได้ มื้อแลงหมู่หนูสิไปอยู่เด้อ เด้อแม่ ว่าซั่นว่า ประมาณค่ำสิพากันไป สิเข้าไปหาอุ๋งอิ๋ง ว่าซั่น เออ เข้าไปโลดซั่นดอก เห็นอุ๋งอิ๋ง คิดฮอด ว่าซั่น เบิ่งแต่ในคลิป มีแต่รุ่นนี่ล่ะ 50 60 70 พากันมา อันผู้ใดก็แล่นมา บัดนี้เพิ่นหมู่แม่ค้าใกล้ๆ กันนั่นล่ะ เห็นแม่สุภาพ เอาแม่สุภาพตินั่น เห็นแต่ลาวอยู่ในคลิป ว่าซั่นว่า บ่เห็นตัวจริงลาว โอ้ย ลาวจะแม่นบ่เฒ่าเนาะ พะนะ เห็นลาวแล้ว บัดนี้ก็คิดพ้ออุ๋งอิ๋ง บัดนี้มื้อแลงสิไปหาเด้อ ว่าซั่น เพิ่นว่า ไปโลด ก็เลยว่าจั่งซี้ดอก เห็นแต่ในคลิปสะอื้นสะออน ติดตามตลอดเด้อแม่เด้อ ว่าซั่น จะแม่นดังให้เนาะหมู่เจ้าเนาะ พะนะ โอ้ยเนาะ มันก็ตามนี่ล่ะ วันเวลาตามสาว เฮาก็ตามนี่ล่ะ จักสิว่าจั่งใดเนาะ พี่น้องก็เห็นในคลิปเพิ่นก็สะอื้นสะออน ผู้ใดมาก็ถามหาแต่อุ๋งอิ๋ง อุ๋งอิ๋ง มันก็เป็นช่วง มันก็เป็นคือว่าฟ้าเพิ่นส่งมาเนาะ ฟ้าเพิ่นส่งมาแล้ว เฮาก็เอาเบิ่งกันดูแลกันไปสละ ฮอดไสก็ว่ากันไป อยู่นำกันไป เอาแต่สิ่งดีๆ มาให้กันนี่ล่ะ แต่ละมื้อแต่ละหยัง มีหยังก็เบิ่งกันดูแลกัน อันไปปล่อยคลิปอันที่ว่าเฮาไปให้นมอันแบ้เอานมอัน เป็นตาอยากหัว ข้อยเบิ่งแล้วข้อยก็อยากหัว เป็นตาเล็ดตนสาดเนาะ มันฮ้อง เออ ฮ้องอันแฮงๆ แหม ปล่อยคลิปแล้ว ไปเห็นแล้ว โอ้ย ว่าจั่งดอก คนเบิ่งหลายบ่แม่ คนก็เบิ่ง อันหมื่นกว่า แม่ปล่อยจักนาที ข้อยบ่ได้เกี่ยวกับว่าจักนาที คันสมมุติว่าข้อยไปถ่ายแล้ว ข้อยถ่ายแล้ว ข้อยก็มาลงสองอัน สามอัน สามอัน สี่อัน ข้อยพรวดเลย บ่ถ่าเด้ ค่ะ หลายๆ คลิปแม่นบ่แม่ เออ ลงหลายๆ คลิป แต่ว่ามื้อนี้ถ้าเบิ่งเด้อ ตอนดึกๆ ตอนนี้มันลงได้อยู่ แต่ว่าตอนดึกๆ มันสิลงได้บ่ คันลงบ่ได้นี่หมายถึงว่าซุมเฮานี่มันดึงกันน่ะ มันหลาย คนหลาย ยูทูบเบอร์มันหลาย หลายแล้ว บัดนี้มันดึงกันแล้ว มันไม่มีคลื่นเลย คลื่นบ่มี บัดนี้เฮาก็ลงบ่ได้ ยามมื้อเช้าพุ้นน่ะจั่งมาโหลดบัดนี้ ค่ะ ข้อยก็โหลดเทื่อเดียว มื้อเช้านี่เจ็ดคลิป แปดคลิป จวดๆ เลยแล้ว มันเจียดแม่ มันย่างยาก มัน เอ้า หัวเข่ามันก็เป็นจั่งซี้ตั๊ว เฮ็ดจั่งใดมันสิเซา มันสิเซาบ่ มันก็ค่อยๆ ไปนั่นล่ะ แต่ว่าเฮาเนี่ย ค่อยเหยียด ค่อยหยัง เจ้าก็ค่อย เนี่ย เจ้าก็ เอาน้ำมันนวดอยู่เบิดมื้อ เจ้าก็ค่อยนวดไป เฮ็ดให้เจ้าของแหม เฮ็ดให้เจ้าของ มันเป็นอยู่หม่องนี้ มัน เนี่ย เห็นบ่ แต่กี้แม่ล้มคือกันเด้นี่ ล้มอยู่หม่องนี้ แต่ว่าโดนเด้ จั่งเซาเป็นเดือนพุ้น เนี่ย หม่อง ย่างก็ยาก มันขัด มันขัด แม่นอยู่ มันบ่คล่องแคล่วอะนะ มันเป็นเส้นหัวเข่าแหม มีคนฝากแจ่วบองมาให้อุ๋งอิ๋งเอา โอ้ย มีแต่ผู้ฝากเนาะ มีแต่ผู้ฝาก ขอบพระคุณค่ะ ค่ะ เอฟซีใดเนาะ ขอบคุณเอฟซีฝากแจ่วบองมา ขอบคุณ นี่ล่ะ หลายๆ เด้อจ้า กินก็แซ่บอยู่ดอก กินแล้วแฮ่งตันดัง บัดนี้ปลาแดกหั่นน่ะ ของหมักของดอง ข้าวเหนียว ข้าวเหนียวก็มี ก็อยู่ครัวตั๊ว ให้เขาไปเอา เด็กน้อยไปเอา มักมากเลยแม่ แจ่วบอง มักคือกันแหละ เดี๋ยวมื้อลนแม่สิบองมาให้กินแซ่บๆ สูตรของแม่เด้ แจ่วบองน่ะจะกินกับผัก ใช่ ใช่ ลวกผัก แซ่บกว่าอาหารไทยอีก เดี๋ยวสูตรของแม่เนี่ย แม่ทำเนี่ย อร่อยจริงๆ เดี๋ยวจะบองมาให้ซิม ซิมของเขาเจ้าไปก่อน กินมีแจ่วบองก็อิ่ม แม่น เอา ลางมื้อแม่ก็บ่อยากเด้ บ่อยากอาหาร อยากกินแจ่วบองกับลวกผัก ผักสดไปจั่งซั้นก็แล้วเลย บางเทื่อมื้อใดหนูเบื่อๆ กับข้าว มันมีผัด มีแต่ผัดแต่ทอดเนาะ หนูไปตักปลาแดกเอาพริกผงโรย เดี๋ยวมื้ออื่นก่อนสิไปซื้อปลานั่นดอก ปลากระดี ปลาตัดหัวน่ะแหม ปลากระเดิดน่ะ ปลากระเดิดตัดหัวน่ะมาบอง บองแซ่บ เจ้าซิมของเขาเจ้าไปก่อนนี่ สูตรเขาเจ้าเฮ็ดสุกแล้วมั้งนี่ เออ แต่ว่าสูตรของแม่นี่บองดอๆ เลย กระปุกนี่กินได้ครึ่งเดือน โอ้ย ส่วนมากเขาก็กินเทื่อสองเทื่อแล้วก็แล้วไปนั่นล่ะ บ่ได้ไปกิน ขาดแจ่วบ่ได้ เทื่อคันบ่มีปลาแดกแม่กะเฮ็ดแบบว่าพริกป่นใส่กระเทียม ใส่บักนาว เฮ็ดไว้ ถ้าจับ ง่าย ซุเทื่อก็สิมักปลาแดกบอง แล้วก็ปลาหมึกแห้ง ปีตกมาปีนี้ยำบ่ได้เลยปลาหมึกแห้ง เสียวแข้วอะ แข้วมันค่วยแล้ว บัดนี้มันเสียวยำยาก กินบ่ได้ เนี่ยช่วงนี้ เสียวฟัน ก็มักปลาหมึกแห้งแซ่บ โอ้ย ของมัก เทิงมันมีอันนั้นเนาะ มันมีอีหยัง เขาอีหยังเกาะ สารอีหยังอะ เขาเจ้าว่าน่ะ ที่ปลาหมึกน่ะบ่ เออ มันดีคือมันบ่ดีแม่ มันบ่ดีล่ะ แต่ว่าเฮาก็อยาก บ่ เออ ก็อยากคือเก่า เขาเจ้าใส่แบบว่า มันก็เป็นสารนั่นล่ะ เฮาหังอยาก สารกันบูดกันเน่าหั่นล่ะ มักมาแต่ใดเลยปลาหมึก แต่ว่าเดี๋ยวนี้บ่ค่อยกินเลย ค่อยๆ ค่อยๆ กิน กินแต่ปลา แล้วก็กินไก่ กินปลาไปจั่งซี้ล่ะ ไข่ก็กินบ่ได้ คันมาจั่งซี้ เออ เจ้าก็ค่อยเหยียด ค่อยงอเอา คนอ้วนนี่มันระวังยากเด้อ นั่น บวม บวมแล้ว เดี๋ยวเมือบ้านข้อยสิซื้อยาเหลืองมาให้ดอก ให้เจ้าพกประจำ ยาถอดปกติ บ่ แม่นหยังก็ซ่าง สู้ยาเหลืองข้อยบ่ได้เลย เป็นบ่อนอื่น บ่อนอื่นบ่ว่า เป็นตรงหัวเข่านี่มันทรมาน มันหายยาก แม่น มันหายยาก มันบ่เซาง่าย เฮาได้ย่างได้ก้อเข่า เทื่อหนึ่งย่าง เทื่อหนึ่งคาไปเบิดขา เออ คันย่างดู๋หลายก็เมื่อยเด้บัดนี้ ปวด ปั้นมีแข้ง ปั้นมีแข้ง คันย่างย่างมื้อน่ะ ปวดหลังบัดนี้ แต่ก็อยากย่าง คันเฮานั่งหลายก็บ่ดี ย่างแหน่ นั่งแหน่ มื้อนั้น มื้อที่ไปกองถ่ายย่างอยู่เบิดมื้อ มีแนวพอดี ย่าง ขาลากเบิด มันเป็นหยังบ่โหดบ่เซาว่าเทื่อย่างเบิดมื้อเบิ่งกันน่ะ มื้อนี้ก็บ่ได้นอน บ่ได้นอน บ่ได้นอนเลยมื้อนี้ นอนบ่หลับ นอนบ่หลับ มันร้อนแฮง เอา คือว่าฝันดีซั่น คือว่าไปฝันว่า ฝันมานำรถ ฝันมานำรถ เอา ฝันว่าจั่งใด เว้าให้พี่น้องเพิ่นฟัง ฮะ แค่คือโหด มีคนเว้าให้ฟังล่ะแม่ ได้ยินว่าแม่น้อยฝันเด้ เอา เว้าให้พี่น้องเพิ่นฟังแหน่ สิบ่ว่าหนูว่าเรื่องเลขอีกบ่ บ่ แล้วแต่แล้ว เฮาก็อย่าไปงมงายตั๊ว เฮาก็เสย เฮาก็ฝันไปซื่อๆ นี่ล่ะ ฝันซื่อๆ นี่ล่ะ ฝันตอนมา ฝันซื่อ ฝันว่านอนอยู่ในรถ บ่ ตอนนั่งรถมาจากสกล เออ นั่งรถมาจากสกล บัดนี้ก็ฝันเห็นเลข เอ้า คือบ่ได้คิดบัดนี้ แม่น บ่ทันได้คิด ก็ไปฝัน ก็เลยเพิ่นผูกริบบิ้นให้ บ่ จ้า โอ้ เอา แก้กันนะ แก้ให้เพิ่นฟังจักหน่อยก็ได้ดอก หนูย้านมันมานั่นแม่ มันสิบ่มีดราม่า ติ มันสิว่าเฮางมงายอีกเด้เนาะ แม่น หนูฝัน เออ ฝัน เฮาบ่ได้คิด เฮาบ่ได้คิดจั่งใดจะไปฝันเกี่ยว เนาะ จ้า เออ หนูบ่เคยนอนกลางเว็นเด้ ปกติหนูเป็นคนบ่นอน แต่แม่ก็บ่ค่อยนอนกลางเว็นคือกัน นอนบ่หลับอีกต่างหาก อันนั่งอยู่เทิงรถน่ะ นอนซื่อๆ เด้ นอนเล่นคลิป เบิ่งคลิปแล้วก็หลับตา เสื้อแม่สวยแท้ คนใส่สวย สวยจ้ะ เออ เพิ่นว่ามันงามหลาย เพิ่นบ่กล้าใส่พะนะ เอา เสียดายพะนะ โอ้ย เอาก็ซื้อ เอาก็แพงกันตั๊ว แฮงมาซื้อมาให้ก็แฮงเป็นตาใส่ตั๊วแม่นบ่ แพงกันค่ะ โอ้ แม่ติ๋มก็สวยแท้มื้อนี้ เอา ช่างแต่งหน้าให้ เอา เปลี่ยนหน้ามาดู คือสวยแท้ หน้าเด็กลงมาก เออ หน้าเด็กลง มื้อนี้ช่างแต่งหน้า เลิศ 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 แม่ก้าวผ่านใช่ไหม ก้าวสายมันบ่ ใส่ฝายเลยเป็นบ่ เอา บัดนี้แม่สุภาพสิออกไปพุ้นแล้วเด้ บัดนี้ ค่ะ เอา ขอบคุณค่ะ ขอบคุณแม่ ขอบคุณ ขอให้ร่ำให้รวยเด้อ สาธุ ขอให้รางวัลที่หนึ่ง จ้า สาธุ ให้สมพรปาก ให้ลูกลำลานไปตลอด จ้า จ้า อยู่นำกันนี่ล่ะเฮา สุขภาพแข็งแรงนะ ค่ะ ค่ะ เอา เช่นกัน เช่นกันค่ะ เดี๋ยวคุณนายแม่จะไป ปังๆ ดังๆ ค่ะ ค่ะ สาธุ สาธุ ด้วยกัน ด้วยกัน เอา คลิปนี้ฝากไว้ส่ำนี้พี่น้องค่ะ คลิปหน้าจั่งว่ากันใหม่เนาะค่ะเนาะ ขอบคุณค่ะ สวัสดีค่ะ